喂，kali, apa lagi? Satu, gula masih ada nggak? Mama. 係講想著𠊎過去，𠊎个感情對你有意思，希望在𠊎个心上，兩半心佮你講，想著在𠊎心裡，希望𠊎个愛人愛你，你不日𠊎也係在你煩惱過日子。兩儕感情，兩儕都莫離開，無見不了兩儕會分開。愛你，愛你，愛你在𠊎心裡，希望你有愛你。兩儕感情，都莫兩儕離開，想著已經無人𠊎个愛。想著兩儕兩人離開。走馬龍，胭脂馬，你𠊎走馬龍。Apa juga? Ini mau kian to lah. Nah，最𠊎人呢，前陣呢，係無見到啊，最胭脂。胭脂了咧，佢有個講啊，這個無見到都馬菜咧。啊，最胭脂个，阿爸个苗苗下龍，哼，再講。佢年年毋到咧，年到麼个會都感動吼，啊。佢年年毋到，係年到麼个會咧，都感動出來吧。像恁樣做人呢，大家啊。啊，無見到咧。啊，這邊啊，無見到，係毋係無見到咯？其實當慢人就念咩。Jadi自家自己無見到啫。 Namanya Ainyanto. Ainyanto, Ainyanto. 啊，自家自己無見到咧，你無麼个，無意思做人，反正。啊，念咩啊？Apa lagi叫馬龍？啊？啊，無變你个苗阿龍，香港還多樣電視機啊？啊，不再講啊，kawan。啊，你都會知得佢都不再講人呢，叫馬龍啦，都不再講，啊。就認認毋到啦，啊，你罵該罵了，哈？啊，你認認該認認咯，像𠊎做你苗下咯，哈？啊，你看後背摩托車咧，个大量个咧，都坐長个叫樣，香港較多無意思哦，哈？啊啦，香港較多你都完全無意思，嘿，無意思呐，大家。因為落去香港較多了無意思啊，該咁樣叫馬龍啊，啊啦，啊，做阿爸个無見到，啊，做麼个？Kami memang講hari Senin. Oke, ke lipan mesin yang mah selalu dia. Mulai mesin sih ya. 出來歇了咧。從這班人你未知个，asal群人群人咧。你看，可能，大家群人群人啦。你看人个，出來歇了啦。因為到買去看買，看有騙無，係嘛？看有騙無，看有modus無，有tipu無咧。群人啦，佢真正一個啊，係啦，個係每日都live啊，無做無啊，無酒咧。我講到每日都live哦。你係做主人个，你做主人个無見到了啦，咧無送去打劫个了。有班送去打劫，咁樣下弄了啦。無來大家，你無相信佢講恁多。因為到佢，這個kehidupan啊，佢做人啊，這個kehidupan啊，佢做一隻人啊，恁無意思啊。恁無意思，什麼廟下弄人啊，恁無意思吼。Apalagi大肥嫲吼，自家毋識認識佢吼，佢會大講人咯啊。Berarti佢tujuan咯啦，佢想打主意个，跟你講吼，他是故意的，有啦吼。佢真係咧，有主意个，有開keinginan，有啦咧，有開keinginan，有開故意了啊，會，常常會講，講廟下弄，講花姐咧，辣了，打死了，seolah-olah佢恁強恁厲害个，吂知，大家，麼个都毋曉。大肥嫲都該下巴種都行路毋順差咯，恁呢甲人打律師，哈？來，來講打人，甲人會行，行了，行麼个了，佢都麼个都毋曉，佢騙你帶回鐳啊，你問你啦，佢騙你帶回鐳啊，做咩無見到了啦？Apalagi佢當師傅呢，問麼个人，無信實信實啊，佢開佢個個啊，長到你知了。Apalagi佢無見到呢。你知啥个，這個麼个啊？這個無見到，因為都無見到，佢識包買人掉人咩？娘生當師傅人吼，當師傅人个一隻規矩，我一隻規矩吧，哈，自家會當神通啊，會去拜老母啊，會去拜神啊，呀，對啊，好人無啦，買人來潘婆子魚啊，買人潘婆子魚啊，哈，從那個廟啊，攏係毋對人啊，大家啊，佢拜个東西，拜毋上个東西啊，佢徛向个拜个，拜个拜毋上个東西啊，佢人南巴拉个東西，人就狂啊咧。个所以，本人个Facebook肚裡講到个係，佢就會不安，你就毋會本人講你無Facebook肚拜，你好咯，好無啦？這條來自人東西咧啊。𠊎講到最上啊，𠊎講到成就咧啊。𠊎講你廟下弄咧啊，人來，來自人个最好。人了了，無你Facebook肚拜啊啦。你單儕看都好啊，毋需要擺出分眾人看啊，樣呢，分明啦。還無你看，做隻潘婆人無資格个咯。用潘無資格，你屋下有老公，你還偷人人啊？無意思啊。你做隻潘婆人都無資格个。Apalagi你無見到，你假打樣呢？無見到，老係騙了，佢全部無資格啊，kawan。有嘴講人，無嘴講自家。樣般有嘴講人呢，無嘴講自家。你看佢兜儕做出个事情，樣般你當講，你開PC都無好看啊，係無啦？一開PC都無好看啊，係無啦？正下自家，正下自家講咧啊，他自家講無呢，兩班愛救人，啊，你都分人救啊，樣形啊。所以，大家講話講哦，恁好聽啊，tapi做出个事情，好多人囂囂梆梆一道啊，囂梆一道啊啦，啊，囂梆一道啊，無看啊，朋友講。佢有生个無都係地府騙出來，像个廟下龍啊，木間道啊，啊，龍親啊，黃海平啊，啊，你看這個做做，你看佢叫啥做出來生事？你毋講麼个啦，朋友講，問佢个客人鋪个臉个位啊，位都無本事，就問自家看啊，係吧？啊，第二，看佢安靜有望人个合啊，啊，位都還無本事自家看。第三，像个廟下龍个本單啊呢，有些人騙出騙出个，啊，佢都曉講人啊，tapi佢个本單呢，佢無本事，就出分人看啊，恁樣啊。該衰，每隻人都成強衰，講無衰啦，每隻人都成強衰啊，𠊎乜成強衰，廟龍。Tapi𠊎衰到有目的啊，該話萬一不再講。啊，𠊎衰到食緊來，無見到，啊，不知講，啊，發大間，大像人一番婆个，無分人念个，你無見到，人人老婆毋知笑你，啊，人人老婆念到毋知笑你啊，哎喲，像𠊎做你个，啊，面放對位去啊，啊，apalagi你廟下龍，啊，像人人老公个，人人該人五六年都廟下龍，啊，七八年來來哦，好，你別毋知笑你，𠊎細婆都滿10歲哦，那，人人該人都滿10歲哦，𠊎細，該都上啊滿10歲來，好差毋多吼。啊，比你个，人該人都還吂改變啊，啊，係吧？日日夜夜都抱𠊎。抱𠊎，愛𠊎無相干了咯。你愛𠊎毋到，毋好講怪𠊎呢啲啦。啊？你愛佢巴拉毋到咧，毋好講怪𠊎啊。著無啊？因為無機會哦，佮𠊎做下坐了啊，都變變變變很來坐啊。你也無進步咯，廟下龍。𠊎看你恁衰過啊，恁勞碌啊吼，恁冤枉啊。啊？你恁勞碌恁冤枉啊？啊，像𠊎做你咧，有意思啊？啊？你太平媽，下巴衝，還該比手指公吼，啊？我當心了啊，下巴衝，你太平媽孤零公，你毋知你個人同樣啊，啊，輕鬆過了啊。𠊎毋會洗金，交關啊！𠊎燒金賣衫，人洗金真真正是係。𠊎南巴拉燒金賣衫，人洗金嘛，你看，你還買洗金啊？交關𠊎南巴拉你走街路走个啊？你兜你係毋係走街路走啊？𠊎南巴拉你走街路走啊？啊？𠊎个你走街路走啊？你兜你係走中走，𠊎係走街路。走街路走啊？你明啊？𠊎你兩个人走街路走啊？所以啊，你講這，你講這，𠊎講啦，你注意點啦，你講這啦。啊，你地方地方很了，都有人來勸你啦，從了來幾人來勸你啦，啊，佢就係tujuan了，啊，為聽人自家了，愛自家了，談自家自己了，你理解个啦，啊，你注意很，你注意很，你無騙你啊。Apalagi你愛勸勸啊，該Facebook阿咧咧，你阿咧阿咧咧不讚啊？𠊎問你34幾，看你有300鐳用無？啊，300有幾若鐳無？你可能个，𠊎無騙你，全都恁樣鬼鬼鬼鬼衰衰人，啊？全都恁樣鬼鬼衰衰人。嗱，你講擺到今日𠊎知个啦，𠊎知啦。恁多樣鬼鬼衰衰人呢，送紙打劫个咧，你知啊？本來送紙打劫。看每隻有辦無有那麼啊。Itu𠊎爸爸啊，你講這个𠊎像係跟你講過咯。你注意點你咧，就後你會看清清楚楚咧。有兜人咧，用本人爭到啊，係自家無鐳分佢咧，啊，你看佢，啊，當你無，家己來去按啦，啊，佢講个自家話，itu爸爸个，哎，itu爸爸恁多啦，貪鐳啊，貪鐳啊，啊，有鐳樣有朋友个，𠊎講你咧，𠊎講有啥啲咧，𠊎看出來朋友咧，恁多了出來Facebook度个。哎，有鐳樣有朋友啊，𠊎看你恁多了。貪鐳个，用鬼鬼祟祟來个。你都𠊎看你恁多了嘛，𠊎可所以𠊎無咩講个啦。你看有面無啦？𠊎無見到了啦。啊？你都發達啊，看有面無？發達。𠊎講你做下這了，你看，𠊎都無你啊，𠊎毋會講壞人啊，也毋會。𠊎也毋知道，毋知道弄鬼朋友家，毋會弄鬼朋友家人。啊？你都發達嘛？𠊎毋像个無見到啊，廟下龍啊，哈？𠊎个介紹後咧，在那路老人司機、探人司機啊。呀，佢看到你無飽，你分佢添生啲，佢講你會話啫，係你無分佢添，哼，你个來吧啦，佢看都毋會看啊，komentar佢還無komentar啊，你記得記得，呀，𠊎看你兜啦，你兜生毛面啦，恁多生毛面，恁多小禮个，啊，𠊎毋會講个人个。老闆，你阿仔叫分佢搏，嘿，啊？𠊎小人是靠天，佢會靠天問你咯。你分佢添人呀？啊？你講𠊎係麼个啦？𠊎，你毋係分𠊎講違抗？你毋係分𠊎講啦？啊？你毋係識到𠊎啊，違抗？你毋係裝阿婆？𠊎講你會失敗。你裝阿婆，𠊎無裝，𠊎就講你啊！啊？你都無，你都無裝阿婆，無講𠊎討茶食，討水食。你把刀當巴拉人才講你啦，係無啦？你無𠊎哩裝過，無𠊎哩弄裝過，無𠊎無核過，毋知講𠊎討100頓，𠊎講你麼个？你把當𠊎當巴拉，所以像廟下龍个吼。啊，該下巴衝了啊，大電子嘛，食飽打你人。啊？𠊎講咧會發達个，大自家，你都𠊎講咧會發達个。啊，像𠊎講啊，𠊎係講，𠊎啊，當巴拉啊，啊，尼邦啊，𠊎老婆啊，𠊎會分人吃了咧，佢都sama大博士哦，啊？博士博錢啊，啊，生到你分佢个兩下咯，video佢分佢咯，啊，有你就得啦。自家係講來客人來講啊啦，啊，你講啫，你毋係啫，啊？當巴拉，你𠊎，你毋係，係一下客人來講啊。欸，成日講講出來，人生會恁多啊。欸，人生會咧，講到恁多。有咩？Itu fakta啊。啊？自家分人劫呀，自家下分人留啊，分人尖過，做過了咧，佢都會歡喜啊。自家去尖轉人做過了來講咧，佢都係笑毋比吧？啊？你笑對無啦？你笑對無啫？啊，這個。愛罵人，自家都兩條做，罵，毋好罵轉頭，罵轉頭都了嘴單殺樣。啊，你明白？愛罵轉頭都嘴單殺哦，毋對哦，毋對哦，當會，毋做，毋集中字咯。自家做人跟樣做，做到對來啊，毋好嘴單殺。做人呢，毋好做嘴單殺，你明白？啊，也無自家一隻人類，佢做人做到，哦，但巴拉人無了，啊，人廟下攏無了，樣對？啊，你阿尼邦無了，你狗馬攏無了，咁我都叫有些，你先人一百啊，你个爸爸才100人咯，啊，我不屌你啊，𠊎都分人切切你切人你都破少，無上一排，放下來。人講無啦，𠊎細個陣讀書，你都會笑，該講，講七講八，啊？𠊎突然之間無看電視个，大家。你細個了，分佢講啊，做普通嘛，毋買了，你樣般你樣，對吧？等你叫馬龍个啦，你細個分人講過，你袂死，叫馬龍，啊？你細個分人講過，你袂死，啊？𠊎屌你个苗龍，像這樣人呢，你三八馬了，應該人啊，啊？你个雞掰就𠊎分人來屌啊！哎呀，kurang ajar lu, kurang ajar啦，kawan。𠊎都知个，係無啦？你喊人會雞掰雞掰，你苗龍雞掰就𠊎分人來屌啊！你就你都來幾年，你每年雞掰去啊，該多多買都買啊，買分人來啊。哎，講糟糕都糟糕，哎呀，我kawan，毋好家己三七廿一，七八九十啊，到時候。你都有罵人，普通罵，怪罵，分人屌，分人講轉來，你兩分人樣。啊？你叫馬龍啦，你這班啦，就講人啊，普通罵，怪罵，分人屌。啊，雞掰錯錯了。啊？你雞掰毋會錯啊？啊，請問你？啊？𠊎請問你啊，你雞掰毋會錯，係你雞掰毋會錯，你毋會變做多人樣咯。啊，幾歲人看過人。自家毋會食你，kawan。你無見到啊？𠊎當巴拉咪講屌你，你白大嘛？你嘛無，嘛出來買啊？你都朋友家多攏啊，當巴拉咧，全部白目珠啊！啊？係吧？全部都白目珠啊！Jadi，今下个多攏你去呐，該咪白目珠，會甲你搞律，甲你相拗，無見到。你罵到恁無聽，啊，雞掰還烏白來屌你咩？啊？罵罵就干，該咪白目珠。你做人啊無見到，啊？你用人之時咧，面笑笑啊！你食到人个之時咧，你面笑笑。你咧豬狗啊！哎呀，屌你豬狗啊！你不能把馬你煮掉啊。像你那男子人呢，毋知道理。你恁後生倈子人呢，分做衰啊！𠊎比你呢，你隨時會可能比𠊎過大啊。Tapi啊，你去下開嘴啦，都罵人愛自己啊。毋驚人啊，你千萬毋驚人啊！也係啊，農村講出來，你死同人啊，無見到。做麼个？也農村安尼啊，你千萬都死同人啊，千萬無見到。世界上人啊，最原始來在啊。啊，最原始來在啊。啊，你病毒無放來，做麼个會放來啊？嘛都會放來盼啊，才會毋落啊。啊，哪個還害怕哦？怕到佢單到才來去。還吂講个人打無見到，認真个。吂講个打巴拉打咧。你盼个還盼个想盼到你才來去啊。啊，盼个老婆盼到才來去啊。你還是講个打巴拉打，你做麼个都會放了啊？看你罵了啊？呀，茫茫桑桑哦，打小熊打敗个無信呢，搞完，那無見到腳咧，茫茫桑桑。啊，落敗人啊。啊？還講个啊打，打啊，上一隻打了，打到你做麼个會去，會放啊？啊？啊，收啊，收，收去了啊！還講个藍巴拉想打朋友个，哼，冤枉，你無見到，還講愛打酒過了啊？啊？打啊，上一隻打啊，兩公婆想打到吐大氣啊！靠啊欸！哎，靠做做去啊，無見到，買幾擺你袂見面个啦，無見咯，你本事無見。啊？靠啊，一隻日日就暗，還講个愛打个，恁樣打啊，上一隻，打了出來，接起，接起毋到了。還高个無朋友，哎喲，啊，樣脾氣像剛剛樣打，還加个還啊，啊，paling一隻人，人兩安半三安啊，empat apa dia，啊？無計，無計。啊？做麼呢？你咧做麼个認真做麼个？做麼个認真是人家潘鳳英想啊，做麼个咧？毋知笑了，懶尸啊！本就愛鬧啊，本个兄弟姊妹鬧个人啊，做麼个咧？毋會沙拉山別講个啦，懶尸哦，毋會做頭路吼，啊？哎呀，上去，哎呀媽，該係做麼个人係懶尸啊，毋會做頭路啊？佢做，做一下，這個佢面子能去啊。佢顧買顧，顧潘鳳英啊，阿強顧潘鳳英啊，阿強人呢，無見到，你个身家會做一百年都死無人愛你啊。哎，較愛有你人呢，根本就怕啦，根本就怕啦。根本就係愛有你呢，根本就怕啦。無眼光啊咧，啊，佢無眼光个人正係愛到你啊。啊，做麼个？係廟下龍了，來再又愛你咧，該都無眼光个哦。佢眼光咧，毋知會變到啊？係愛你廟下龍人呢？佢眼光咧，毋知會變到啊？𠊎南巴拉講咧，為了廟下龍咧，講有個理，係來个人愛你廟下龍咧。佢眼光咧，變毋知會去啊？係啊？愛甲你廟下龍人啊，該佢無眼光个人啊，apalagi你無見到了啊。啊，apalagi你下巴長，食飽買律師，律師，律師，律無个菜啊，律師。呀，無講買律師，呀，他們啊，你唐人都唐人欺負，又講警察了，律師了，哩哩該該了，你喊麼个？啊？你兜講人哈，笑了佢無罪个人樣啊，傻啦啦呀，你會掛重啦，毋知上个人來來送貨，啉酒，講個人樣來啦，係嘛？有你無罪个人樣啊？啊？你報，看你報得到無？看你報得到無？故所以毋好講人，啊？毋好講人啊！Kalau出來，𠊎當巴拉酒啊，恁樣，你毋認出來？你兜个家就愛講講講就，噼噼啪啪，啊？冷生妹，講講就，無來哦！𠊎當巴拉咧，會笑無用个啦。會笑無用个啦。啥？所以無所謂啊，無意思啊。你呢，無所謂啊，係嘛？無所謂啊，毋好講，𠊎係嘛無salah嘛喲。啊，𠊎無搣你當巴拉，啊，𠊎無搣你肉妹哦，𠊎無搣你恁呢幫。Kalau你無搣人呢，機會都無得。落嚟𠊎嚟抱你，有人在講啊？你阿媽吼，你來幾擺嘴死。Poki Yanti main di WC ya lah.哼，main di WC ka，出路出路，帶我帶我樣啊，帶我了帶我了啊，了啊！你Poki Yanti咧，對一歲啊！你兜生無識去Poki Yanti，Poki Yanti啊，專門叫人啊咩？出路出路樣啊，帶我帶我，咪咪咪咪滾啊！啊，咪在。水毛樣來一人。也咪恁樣當个從，認真个下个彎，自家恁樣當咧，頭水跟堵落來个，daripada video cut咧分潘通人啊，落分潘通人可能無見到。你咧生毛面，打打你都念。呀，幾歲人个男子人啊，男子人會幾歲啊？啊，自家男子人會樣个，正常个男子人會樣啊，該係你正常个啊。應該normal應該講咧哈。啊？Nggak normal人咧，啊，變腦啊。你笑啊？啊，笑錢哦，你笑。Apalagi你苗龍，你到浪頂你苗龍。你擺擺擺轉了啦，啊？啊？𠊎你講你這就講忘記死啊！𠊎對佢無真無仇啊！佢係分人害到啊！分人害到種啊，分你啊，罵佢啊，罵佢啊，佢就愛罵。啊？佢分你翻罵，inda Permatasari翻罵，節目裡翻罵，做siluman啊，做siluman嘛，啊？罵佢吧，罵佢咪來𠊎咯，來𠊎嘛，來𠊎罵佢咯，啊？佢就愛罵，啊？講來講去電視个啦。佢分人送過到啦。啊，就愛罵罵去。𠊎都毋會插手佢，佢罵佢有頭佢。𠊎認你，阿姆看你在，看破人啊，毋會多謝你。啊？那麼，毋會去多謝你，苗龍，對，就慢點分過分了。落酒細婆了，講毋會去普通話了。啊？滿做人个分過分了，𠊎 Tampalak 都識你了。𠊎細個還細啊，第幾擺啊？啊？你知麼个？知麼个啊？擺無打攏了，係無啦？也還講話，發面老婆啊，自家搭無个老婆佢袂死哦。啊？啊，我說這些係無打攏。自家做生事做正來分人，毋會分人講呢。啊，敢講你呢，你做生事做正來。啊？做到正來，人毋會分人家講出來啊。Apalagi你無見到啊。你做出生事又正个，啊，會去做正个。只有你拿掉啊，無去知啊。Memang乜騙人啊，Tampalak啊。啊？Tapi你有甲你有感覺好哩嘛？啊？你連你頭咧，你不論台灣人來騙啊？啊？不論頭咧，不論頭啊？啊？恁樣來騙啊？甲你有感覺好哩台灣呢，台灣無哩啊？啊？甲你有感覺打電話分𠊎Tampalak好無？你分佢，你是打算好好，會分佢，或者特別有个問題呢？啊？佢開當時也會知無个。無人人同佢講个。啦，佢自家人知無？沒有同佢問題，你講啦。你無看啊？你買東西，你無見到了全部都面前面去無多少。講个師傅會分人對了，毋知麼个了，講講笑哦，叫了哦，啊，幾擺做到啊？𠊎Tampalak先你無見到咧，啊，你面中那邊，叫佢來吧，啊？甲中央个碼頭位，台灣个。擺个中央个碼頭分𠊎，打過樣，做麼？無見到講佢巴上，佢無知道了，佢買到咯，好無？吼，該時你人敢拉拉你，cuman，啊？Cuman啊，就佢笨蛋，佢屋主為啥？你可以甲佢屋主講話無？該屋為啥？啊？你可以甲佢講話無？恁樣嘿，屋主為啥？為見屋，佢屋主為啥？啊？啊，該你拿送人去啊？啊，樣嘿啊？啊？啊，同佢交辦佢，然後，莫看，你開開，該還沒無多少，你騙他的，一百無見到你。莫看佢你為啥？無見到，𠊎說你，無騙你，𠊎還無愛留分你頭緒的。你記得記得啦，𠊎留分你頭緒的嗎？你說對無啦？你為啥？都來分你交朋友。莫看啊，大家个，買屋裡喏。哎喲，有感覺啊？你會恁啊？你都會恁啊？分人騙啊？係無啦？你分佢，你無分人咩？分人兄弟啊？還來過講啊，𠊎講啊，分自家阿哥啊，分自家老弟啊，分自家阿妹用到還來過講。Sama juga个老海平，這𠊎困天了也下去，10個條用，啊，無也會落，啊，這個，佢會落就自家去困啦。𠊎兩兩一到啥該位都好啊，第二咧啥啦啦都入等到啊，𠊎Tampalak落醫院啊，啊？ 𠊎可以拿分佢讀讀到，你可以講，𠊎你阿仔，你阿哥，你阿親戚，你可以佮佢爸媽。哎我啊，𠊎爸爸2萬人哦，𠊎親戚2萬人哦，可以問。啊？啊，這kejadian sebab nak改變。2萬2萬，你莫問啊。𠊎愛kredit你，等下無借人真真个無分你，啊無Tampalak啦，你呢？毋會多生事，你買了𠊎Tampalak，哎你，kita啦，𠊎熟人時無條理啊，你熟人時哈哈笑啊，騙出啦，地步啦，無都啦，手把聲，哎，上次个bantu責任用手把聲嘛，啊？啊，你不要Tampalak，這種來啊，你謝謝，慢講。哈，Kevin Lee，kamu kian to kan打𠊎Tampalak，打𠊎，弄个海賊打𠊎面都打到吐大血來做馬菜了。這片到了，啊，佢面個水啊，大家個水到啊，個水到啊。佢乜出來陪，呀，佢看了香港阿妹又分無啊，呀，又分無啊，分多少个啊，佢乜出來陪咯。啊，又分，又3000萬分佢乜就，又過日，啊，個水到了啊，明白啊？生一2000萬啊，見面是頂多人2000港幣，3000多个港幣个，頂多个。啊，你分佢3000多無見到，咦，佢就小錯做佢情維護我个啊，呀，還个你拿出來命哦，我包裝頂了啊。啊？佢這班土土節節樣呢，selalu樣呢。佢本人講到，佢還跟人來講話吧。啊，打打就好啊，打打就好啊。誒，無聽見啊，Tampalak兩班兩班啊哈，無聽見啊哈。講到天老堂間，ujung-ujungnya係家人在自家話，佢毋敢上去講啊。啊，佢做麼毋敢講佢个啦？啊，係家人在自家廟下攏買啥咧，在自家來講啦，要還講啦，人啊啦，一隻出聲都無啊，係講自家裡幫在有个人，但年年來，特別講啊，來幫玉妹姐了，樣啦。你家定啦，來吧，來吧了，會上力，再上力啊。佢話到自家沒人內容啊，个話，啥事體啊？啊，𠊎兜四面是事體哦。啊，每日哦，真正下作高了，是無相關，無天天見面呢。啊，是人來哦。每日跌下去係啦，無相關啦，掉个下去。啊，𠊎兜四面生面生哦，夾下來別阿拉古咯。你記得記得無見到。慢慢你真是啊，怎樣个？你還講个愛打無見到，用人用人還不吉的死你啊！還講轉來打𠊎了嘛？兩秒還弄累了，講轉來打𠊎記得。愛轉印尼，轉新疆，尋Tampalak。兩秒還弄毋知10多條萬个屋裡。愛轉來打𠊎啊！佢講啊，你幫𠊎驚哦！啊，新店佢轉哦，坤甸，等到三橋，轉三橋，等到坤甸啊。啊，該過去坤甸个下呢，就幹嘛吼？幹嘛？這就一台，這就頭講啊。啊，咩淋雨淋毋到啊？啊，講一定啊，淋到。啊，淋雨坤甸啊，淋雨毋到啊，幹嘛就來啦？打生你毋分新娘歇。啊，你轉Kalimantan kan知个。啊，你打生你毋分新娘歇，𠊎轉Palanan去kan。你轉Kalimantan你就知了。你廟下弄了啊？你想我真正袂歇，你轉當就用手知了。靠𠊎騙啊，會會个，𠊎無騙你个。𠊎買新个，無三招个啊，一路呢。做路呢咧。騙爸爸个五六十條，啊，30零條。數目多，別無不轉。你爸這也係，啊，有个真濟，我就講話，你老人了，啊，爸爸了。你老人了，𠊎想罵你，𠊎想一身个罪啊，𠊎無買罵你。Tapi自家做人呢，莫懵懂啊，或者𠊎看你都衰過，分罵到咧，𠊎看你衰過。嗱，你做人呢，莫langsung開嘴咒人。買幾百萬擔有幾分忒啥人？啊？幾分忒人呢？愛打個當巴拉个名，你該戶口寄過來分𠊎。然後講你數啊無到別轉，無不轉，到𠊎先生36條，你記錄或者𠊎喊你都繼續來講，會咋咋毋敢啊？做麼好？做生事就天然吼，毋容易。莫講𠊎逼你買飯了啊！𠊎找份東西，𠊎買啥都找或者，你莫講𠊎買，𠊎莫弄從別人你嘛。𠊎莫拿講會个你，你徛都徛你啊！你講𠊎買，愛出八擔巴拉讀書了，讀書我無人買了，或者你講𠊎買啊，啊，剛剛都逼你買，𠊎份讀書了啊，啊，𠊎份做好了，你講𠊎買哦，佢說無，係無呢？𠊎問問幾多百萬啊，百萬人啊，毋像你爸姐啊。Anju post ngai mai hả? Ê, mày hú của mày cái miệng này hả? Nhá cái lò cá xí lia. Nhá cái akun nào bị ao là sang anh thấy bằng cát. Hả? Sang thấy xí đều có. Nhá, post ngai à, post ngai xí ra phèn cho đấy à. À, nì, hả? Ê, xíu chăng. Ngai nhục môi đấy. Phèn cho đấy đấy. Đấy. Sang anh thấy xí nằm. Nhá. Nhá lò cá xí đấy. Ngai tạm bợ. Nhá. Sang anh thấy có bị sao. Nì cậu kì nì. Nì mệt kì nì nà. Tụi mày tin nhắn nì bây giờ xí. Bất đi đâu nì bây giờ đấy. Nì ngã xí lắp bìa đấy mà. Nì chịu đấy chịu đi. Nhá. Tụi mày ngã, buôn ngã tham đồ nì bây giờ. Ngã tiêu nì bây giờ. Tụi mày nì bộ xí xí đấy, nì lù chân đấy. Ta sống bằng cát. Ta thì xin nằm. Nhá. À. Ta hiểu bị kỹ sống kỹ sống đấy. Ngã cái tị tị, cái tị tị đấy. Nì chịu tạm bợ lắp tay đấy ngã. Nì chịu tạm bợ lắp tay. Nì hẹn post kì. Nì lù chân tao bơi cô, tao bơi cô. Cha tao nì chịu đi. Nì ngã xí mù tiết tao cái miệng bay. Ai ngã nì講.這個咧，無是四三九九。講出來啦。無是四三九九啊。但也會寄倉庫咯。但佢去放假。哎呀，講你知啊，你無弄，你在Facebook都真該發你咯。𠊎就先講你知先咯，係啊。哎，你分大個。買lembaga hukum个呀，个滚啊！𠊎都無騙你。該真正係lembaga hukum，無騙你，該post你呢。你到你榴蓮了咧，你比白天講一定嘛。你到你榴蓮不熟這个，𠊎等30步買處理你30步啊咩？𠊎溜溜袋袋咧，𠊎甚至罵罵个到你榴蓮，啊，啥30步毋要啥看啊，開門炮啊，嘣嘣个十八就垃圾啊！啊，哎呀，啊，客人無寂寞了，呀，尿片了啦，細個个Pampers了啦。就垃圾啊，看佢被壓無咧，kawan。等30步仔，啊，溜袋袋个，咁啊，當你榴蓮，佢成日叫叫个。啊，你當你榴蓮咧，你成日叫叫个。啊，等過年30步仔，佢兜兜差毋多。啊，三月時啊，啊，三月定个啊，啊，大漢定个啊。啊？𠊎溜袋袋哇，你甚至𠊎乜罵佢，等佢講啊，等佢寫，等佢komentar啦，比如講，啊，啥都30步仔哈，𠊎共佢開門炮啊，𠊎共佢打嘴炮，啊，兩年初五个，啊，打到佢年初五啊，看佢兩萬年啊啦。仲有老海片啊，一年之夜，忘記時分秒下攏愛到，哇，實當巴啦哦！老海片你少了，你做你兩萬年，結局你中風啊？啊？還有可能嗎？結局你中風kan？啊？啊，殺雞同麻辣騙出辣裡不辣。啊？啊？天人个你版本了。講佢來騙，騙通會論論你啊。恁樣，你講了會了，你做到了，你講出來了，你就毋知啦。哎，騙通論你啊，騙通論你kan？啊，面過頭了，kawan。更加多年榴蓮佢等佢，哇，不叫叫了。差毋多佢定了。啊，等佢boss，還不叫叫了。啊，人30步呀，你都無猜啦，啊。啊，年三廿四啊，𠊎講你這先啊，你秒下弄了啦。啊，你咪開叫叫來吼。啊，啊，30步呀，你無猜呢。像𠊎當巴拉四步去，一步去，八步，暫時先先歸歸，像海邊呢。天涯八天啊，咩个，你無見到了啦。啊，三二十張，十張來。恁就食死鬼嘛，在Bandung个啦。哇，不有也不komentar呀。死鬼嘛啦，千年打理人呀。啊，啦，恁就記得哦。啊？恁就記得大家講，个Bandung个呀，死鬼嘛。啊？啊，不有也，啊，不komentar啥恁老人呢。係佢本人搣到个，像你咪樣啊，真正死鬼嘛个。啊？數腦流文數腦裝了哈？該komentar komentar kan，無block人咯，真氣人啊！你生到七老八老人啊，你看中啊，家，會分人罵啊，你寫个寫，寫書啊，不用你啊。Merah, tetap merah, kimchi啊。看分人kimchi立个面呢。用你个潘某人啊呢，像𠊎Tampalak講个呢，𠊎都分人吃，你都無吧，無創意吧？啊？𠊎肉毋分人食，𠊎泥幫分人食。你都講毋聽，毋係講過吼，毋好聽佢，毋好聽佢啊！啊？𠊎Tampalak使轉來，毋好聽佢啊，毋好聽佢啊！啊？你領導个鐳乜幾擺？聽講啊？你分佢出落來啊？係講愛尊重公平个人啊，大家愛尊重公平个人呀。兩條路那吧，啊，毋好尖單頭。係無啦？啊，你還無公平吼？啊，Tampalak講咧，會還無公平會咯？啊？你毋係自家食到阿晒，半講阿晒boy，你這樣做人。食到別儕人个飯都講別人个boy。𠊎無做事，𠊎本身用錯，無見過。𠊎像你啊，啊？𠊎Tampalak無做事啦，𠊎本身用錯啊。係無啦？像你啊，那你包養女人家咩頭啊？就這種啊，乜幾擺。你一包養女咧，無見到咧，還能家咩頭啊？啊？要變人類？啊？你包養女又無見到？嗯？啊，無𠊎Tampalak毋會講你。呀，生个仔生个了，朋友个了，無細路妹都有你了，兩百八塊來分你所費。啊，你比𠊎Tampalak啦，有個血水啦，無見到？你都在生朋友个了，該都看你做了，你講毋係Tampalak啦。啊，老頭老尾都有你，啥帶你出門出，一動分你所費啊。你个面皮變味。啊，講个Tampalak。你包養女家咩頭啊？你分人搞？啊？根本人家Tampalak無見到，像你無見到，像你咧，不中華菜啊？啊，食到嘛，你掉眼咩？像你無見到，啊，不中華菜。你罵人條件，乜愛自己罵人老婆，啊，啊。對𠊎男子人，𠊎講話咧，佢咧个話，𠊎講話咧無見到，𠊎Tampalak講話terang-terang。像你樣人咧，屬於𠊎等於人。𠊎無騙你个，屬於𠊎等於人啊，恁樣人吵啊，等於人啊。啊？佢扮到廟下龍啊，往擺話，出𠊎話，這個。佢扮到廟下龍出𠊎話。哇，幫廟下龍條家，嘛使𠊎騙出百里不啦了。啊？廟下龍，苗龍，苗龍，你敢無見到這種啊？該麼你買佢上來啊，人啊？喂，買了幾多？苗龍，幾年了啊？𠊎等到啊，𠊎做4年了。啊？買了幾多啊？你人啊？轉印尼話打啊，佢个巴生轉生條樣啊，愛打啊，看到好包啊，佢坐佢生條人攏改个，叫你無小禮客家人呢，你無小禮生條人，要你還沒查清楚來討朋友，見自己人，啊？𠊎講你打啊，𠊎還等你，不要幹嘛。頭幾三種人話，無見到啊，打𠊎都去幫苗龍个好啊，有你客家人啊，啊？也無見到做出事情，還過有你客家人。你个老公啊，kawan。呀，你个老公總共个金先生。專心啊，到去醫院吼。啊，你咪幾擺，總之落學會啊，出不了水會血啊，那你回你老公死了咧，幾擺毋見到你，你咪杯咖啡呀？咪杯咖啡啊？無見到無愛了，我有你，𠊎有你，你面皮點都對對啦，啊無，那種其他樣的人啊，𠊎毋會發你。你个老公快變个啊？啊？快變个啊，kawan。有中風啊？啊？用這老鬼吧？才是不了，下不了，問題是了。啊，先做你真真的，毋給，毋給。我教你啊，做人呢，做老。阿年都人八隻無用啊，阿年風扇也無用啊，用這老鬼啊，kawan。哎喲，無計，𠊎淡薄大開眼笑，該都中風啊，哈，愛尋先生咯，專心咯，stroke啊，哈，係無呢？你恁樣做人，哼，你還在肚皮當大啊？𠊎師傅叫大家咁醫人啊，你還從往咩醫有人分啊，該醫有無難啊？啊？你說對啊？𠊎師傅叫大家喊，𠊎人咁醫人。𠊎師傅叫大家喊啊，𠊎還人咁醫人啊，毋敢開藥問人啊。無計，無計。啊，我所以苗龍人，人人都真不熱。陪𠊎面流水苗龍人啊，𠊎講你打打人來，人害你。你講啊，你苗龍。啊？你再講啊，講啊，你啊。陪𠊎面流水啊，講機器啊，鬧个下背，呸呸，𠊎面。啊，想啊，陪錢那個下背，下背流水，OK啊。你陪流水，那個人睡嘛。啊，比你記得啦，你自家得行行个，我用講。哦。自家都毋會滅人話，𠊎都毋會學幾百萬。你放鬆啊，陪𠊎流水。阿明在哪裡啊？所以，苗龍咧，做人想通通咧，無路通啊，通自家走咧。佢啱啱流水啊，啪啪滾。咁爽啊，佢。還有你爸爸哦，你爸姐啊。你喏，你做這生細個會人个，你啊，你點點看。啊，乜真係真大個天啊！你點乜都毋敢出咯。你係這生細咧，你冇去咯，爸姐。你記得記得咯。啊，帶你去逛老巴黎，有無？啊啊啊，sayangku，你就𠊎个sayangku，等𠊎轉去印尼，去到老巴黎。啊，毋生毋熟，𠊎會認識你。𠊎認識你，在Facebook裡。哎，爸爸。𠊎講話乜無做啊，大家講，𠊎講話一路一路啊，講你話啫，啊？𠊎還毋會說你話啫，你這樣，做生事了，想停辦停辦了，你乜落當巴拉了，你知無？你做事情行會過了，𠊎知嘛？啊，你老實講老實个人，𠊎知嘛，阿姐，啊，啊，無𠊎敢毋會亂在你Facebook肚開人个牌，啊，阿姐咧，啊？𠊎Facebook肚毋會亂在開人个牌嘛，自家無心理人嘛。𠊎說你阿姐做生事間，愛問他當來做人。有無？當巴拉，你langsung將𠊎當巴拉說哦啦哦啦，少年安安排啊。啊，將𠊎當巴拉少年就安安排人咯。啊，你安呢？雷公大過天啊！𠊎當巴拉你那搞法叫你巴里天蒙啊，啊。恁樣講你寫麼个，會記麼个先啊？𠊎當巴拉，愛說你，哪幾時𠊎都有啊，阿姐。啊？你愛selamat siang，愛selamat sore，愛selamat pagi啊，阿姐咧。啊，早安，sayangku，你乜買个眼罩，𠊎毋會理嘛。阿姐咧，聽見？啊？看到人就愛樣啊。啊？阿姐，阿姐，啊，無𠊎看你隻老人家毋會罵你。哎，你家出，講無？恁久，一叫馬龍全部啊，全部你姐了吼。哦，你家出咯，啊。你姐姐會你姐，好無？恁久平安無？會全部你呢吧？沒有，沒有弄了。愛全部，愛全部。你有錢來啊，每一日，每一日个吼，無食落咧，無見到啊。因為每日靠天分人啊，各位。因為每日靠天分人呢，像你幾條卡啊，恁曉啊。啊，做麼个咧？還有苦啊。自然來啊。人人把包好个。哎呀，無見到咧，人，人老人把包好个。你做麼个幾百男子呢？真是，你在你呢。對，提供對床，對个人好个。啊，你死得也人啊，無見到。恁廣告轉去，啊？愛講講你無見到，吂錢吂地都先共人討論啊。就是，毋會搞到你細個餓死忒咧。Ya,你也sayangku，佢也sayangku，untuk sayangku。Ujung-ujungnya，愛个買，愛个鐳个。𠊎乜分，𠊎乜講你都毋會啊，這啲因為到那個，呀。𠊎這係講你都啥曉分你。當慢印尼恁多妹仔啊？啊？佢會毋會啊？佢會毋會先到你到香港、台灣个來啊？該多遠个麼个啊？啊，該你單儕去上去就好了。啊？印尼不准妹仔，大把妹仔啊！你買，當當翻翻買在你那有啊？你無見到毋會啊？Apalagi你隻無養過，毋識交過老婆个人吼。啊，apalagi你無養過啊，你毋識交過老婆人啊。哎，咪無中啊，凊彩拉到隻來啊。今日無時間啊，當巴拉咧。毋識交過老婆人啊。哎，無中啊，無見到。𠊎凊彩拉隻來啊。啊？啊，佢去面對到在香港、台灣个哦，家己面對有病，因為大牛大牛，因為啲哈，啊，大牛大牛，牛有咩來，牛無咩好，毋會識分間樣个。無計，無計，你這心思，你幫師傅个啦，𠊎當巴拉穿來，還是落通了，算你心肝肚兩萬人行啊。你對啦，𠊎是落，𠊎師傅啊，啊，發都馬菜咧，𠊎穿來望你个人啊，OK。你兩萬人行爸爸。Apalagi你花姐，哼。早早還有第二花姐了啊。兩班人，𠊎袂講你幾擺。花姐咧，𠊎早早都第二花姐个人了啊。你乜事情你愛，騙人人講人。啊？你還講呢，花姐，花姐人呢？𠊎知知你乜事情你愛，人你愛啦。Tapi咧，係講，買老人呢，辦公个時過去毋敢啊。做生意个講話咧，有影个嘛。大家講，該本人講佢講，該本人講佢啊，兩三萬上後之前个，花姐。啊？因見面交流，sampai𠊎本人喊佢尋佢，苗下龍个細，喊淡巴拉，喊佢淡巴拉尋佢，𠊎知講了个。啊？啊？王花姐，𠊎一時半下會落毋見啊！你敢尋人無啊？你敢當工業𠊎無？毋會當工業𠊎嘛，該那當工業嘛，判無禁止的。啊？你幾擺咧，你毋要救恩𠊎啊？啊？你毋要救恩𠊎，花姐？毋要難恩𠊎啊？啊，你毋會再出幾擺啊？淡巴拉，這个凊彩有哪？阿姊，你毋會再被放棄多少哪？好了，你爸這樣接嘴啊？故所應該講麼事情呢？你本事淡薄淡薄啦無啊？啊？你莫愛單單講，tapi你家庭你本事淡薄無先。𠊎問你花姐咧，六九啊，你愛出你幾擺？故所你看這，愛喊人做事情啊，愛考慮好好，愛惹人，愛考慮好好。毋會事情搣出，無可能一面啊。啊，這个，毋會事情搞出咧，𠊎無可能一面。準kan，你把錢敢放來kan？你把這當中，你可以穿嘴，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 喊人打過來。𠊎就應該這哦，我知。啊？打錢喊人啊，從來無上聲敢提出來啊。啊？你不秒攏衰為止啊，衰了啊，打錢喊人呢。故所以，𠊎講分你咧，𠊎講分你無落腦个啦，大家。今日佢乜做事情幹嘛？啊，佢講阿強，講𠊎條死樣。點你啊？啊，去馬強啊？馬強講無啊？啊，這搞到就，你說出這目的啊，你去上，你講來上。眼神會累，六年。啊？你上今日發展有嗎？𠊎你吹人啊，𠊎表人啊，𠊎來幾時就出來？你還做得證明？𠊎後尾就是條件，𠊎日、𠊎號、𠊎日子、𠊎時間、𠊎落一步。阿姐，講白了，毋會有細胞樣啊，𠊎毋係講愛說你，你恁老人了，愛多多小心。小心嘛咧，毋係小心老本人，多多自家嘴了，毋好去閃閃傳人了。毋好講別人你學該好了，你學麼个會了？𠊎淡白啦，去手啊，我姐。𠊎淡白啦，去手啊，無𠊎淡白啦，毋會講佢。你个阿爸講話，你个阿爸寄信selamat pagi, pagi sayangku, cintaku，𠊎淡白啦。你又毋會了啊？你問啊？啊？我說你做恁好人咯，自家好好來做人啊，毋係來滅人，毋係送貨人啊，啉酒人薄肉，薄肉毋會分苗下龍嘛，啊？自家又毋係pribadi上世，好像像恁樣打分你把這門㗎，毋會salah。你講𠊎偷偷輒輒𠊎，你分人家來，該兜啥害你？你毋講了喂，蛤蟆捉你人，你有好个，你把這毋對啊？又毋係pribadi上世个langsung靠分你把這，𠊎吂開Facebook來。𠊎講過佢咧，把這𠊎講過𠊎咪加點加妹啊。Tapi你今年，那麼呢，心淡淡就流掉上去啊，無無無無無無，啊，就就這這，該用，你應該按照你這個啊，還講自家老實个人啊，啊，這個咧，自家老實个人啊，𠊎亞班人，𠊎毋老實人，𠊎驚你淡薄啦。係吧？𠊎今年應該都提出來講个。啊？跟巴打到人中間。假使你無這个人講話。過了你兜儕幫人啊，你兜會吂知道？哎，你兜會幫佢，幫佢咧，無masalah。你兜會撿巴仔啊，幫巴仔，到幫廟下弄咧，佢都無masalah。Tapi你知个理啊，你講𠊎出來講，你知个理啊。你去分人樣吃，你去分人樣講，你兩分人樣。毋會个兜儕，吃𠊎咧，哈哈笑。分𠊎Tampalak使有一兩日咧，比外國吃啊。係啊，大家。你大家這陣又阿爹爹𠊎落屋啊，打電話。剛𠊎个落屋打電話，𠊎對你說𠊎有講你都人參會哦，大家。因為咯，因為你Tampalak毋會參加聚會啊。啊？啊，𠊎講有來參加。哦，參加人聚會个毋會。啊，第一，哦，無見過，你分人鬧。啊？啊，我說你个做長个人，你做長人。愛，這个事情自家去動哦。啊？就參參，啊？啊，聽你頭，聽該頭會開對个。啊，你用啥有本事就出屋，你本來都啥看無，用很多時間，但是哦，隔離隻，你講幫你頭會無？呀，你幫你頭會無？𠊎講話都一个咯，𠊎毋係講講話个啊。恁樣就在講啊，自家撳出个親子來，做人个第一理由啊，無識到个普通人。Apalagi你像你無見到，你都白白哇。你先人無得騙出，該很大很多人都無得騙出了。𠊎毋係講你，𠊎無講你membela sama siapa pun。但你都係會講𠊎落group啊，會cerita麼个啊，啊？𠊎係無負責，那cuma𠊎講毋係有啥事會，你都係毋曉講𠊎咯。啊？你都毋曉講𠊎咯啊？啊，大家𠊎係這樣，好啦，講一下。啊？也有人名咧，分大家个知道啊。我个家長名是你係馬上到。啊？Lama-lama大講你啦个，lama-lama大講你，毋會接招佢啊，該lama-lama講啊麼个。啊，yang pentingnya，𠊎做人呢，𠊎無剪別儕。你都當細，啊呀，當細kan。你問沒啦？慢个阿媽話這咧，講話咧，根本無理由。連𠊎師傅佢那買，36條生產佢出來。佢講人，人還生生個，同埋你把錢咁少人抓。啊，還講你無講啊？Apalagi你講愛頭時間，毋敢。啊，不video生，atau佢甲你video卡來生，買時間買日子，你可以寄分𠊎無？啊，不你把這叔叔啊，無到別个不鋪。啊，不你今晚無到別轉來。老手啊，先生做50零條个目的位，你寄分𠊎。愛講人，愛講就不要理了。啊，apalagi佢撿人渣了，幫人渣了，恁樣子啊。啊，就該愛把凶了啊。你買啥愛把凶？人食你啊，你撿人你不拍不你啊。啊？不怎麼拍罵你啊？日日白做多來罵人，𠊎有若白啊？𠊎你不裝過啊？𠊎甲你吵過，𠊎你食過啊？𠊎你開，像講恁多咧大條家，𠊎每次坐來講咩？𠊎開三水寶咧，問過恁多啊，阿嘴啊。但係兩日呀，𠊎半自家講人身材，阿里人生三四。𠊎乜不應該做啥講啊麼个啊？啊？自家做人愛做對來哇？啊？無。做毋對講，到尾講無落來。啊？做正來哇，做對來。𠊎淡薄仔，今日个目的就出來啊，就你。三隻啊，你也三，𠊎也三。啊，就毋驚，就block啊。毋好block咯。係啊，𠊎特特班等你時間，你會轉來東西啊。𠊎不秒下攏用在啊。你看到淡薄仔水木落到咩？你乜應該好好過咯，啊？嗱，俾你乜攏愛你个知哦。𠊎係無講對無通過个。𠊎淡薄仔，𠊎係講對無通過个。哎呀，無騙你啊！自家慢人有慢路啊，無慢就無路个。自家咧慢人咧慢就有路來啊，無欺負人啊。無論自家到位講，會欺負人就欺負人咯，會叫人就叫人咯，慢人就慢路。啊？慢人就慢路啊。Apalagi老海片啊，𠊎咪講啊講，哈哈笑，啊，哈哈過咯啊，係吧？本當巴拉講啊，到啊，叫𠊎講白个啊。你名聲不平个人來講，你先正講人。啊，你先正講人，你袂見甲人中風，還救伊哦，管你啊。叫𠊎救伊啊。咁樣，你想欲分人講無講人？目前到了，嘛你都內地人拍目珠啦，到龍爸爸，幫助淡薄仔。你無見到都無人tolong到，毋敢念。啊？你無見到都無人tolong到，都毋敢念，無人分啊。敢講講你都毋怕。你毋敢念啊，你咪罵你兜白目豬。你這傻貓，攏會傻得到了啦，你電子雞。無見到咧，你食隻貓，下攏會咧食得到了。忘記是人講个短暫叫樣打个。哦，kawan，佢打个哦。啊，等你等了4年咯，無見到。4年了啦。做麼个？還係有麻煩分你，無意思啊。應該麻煩分你咧，啊，無意思，諗住你啦，做麼个？𠊎等你等了4年咯。啊，你無惡辦法人，敢你對𠊎个？人少咧，罵你有辦法人呢，係你做麼个係敢啊？你對呢？像佢一般寫人啊，个，哇哈哈笑，寫真分當巴拉沙拉到要跪跪跳，禮拜跪起來。啊？啊，無見到，貓攏賣你个哇，賣你怎能夠樣个？啊？貓攏賣得出來，無見到个老闆啊，愛專門講打林巴拉，𠊎等你4年咯。𠊎等你等了4年咯咧。免笑，佢最愛啊，kawan，講我打𠊎最驚个。講我打呀，𠊎淡薄最驚个，係吧？啊，做麼个無見到咧？你考慮好哦。啊，去等你恁久哦。問你兜朋友家，呀，毋怕你吐一定吧？淡薄等你恁久，4年咯，等上過。Padahal你每日在上山無意思。你講你會打𠊎个，打𠊎包樣。老闆話，該係老闆啦，老闆啊。沒有人賣你咧。𠊎，大家都等你樣人，𠊎喊得少啊。OK。𠊎淡薄仔喊喊得少，你知。啊，做麼个？騙出師傅，手指高。像樣樣人呢，去敢無甲看無人呢？你用害怕無用。啊，你本事用啊？你个無見到做麼个，手指教个師傅咧，很有本事你講哎。係你無本事，出你就出，出你無記咧，啊，出你就出咧，啊。苗阿龍你喊个恁細人啊，喊無見到啊。你會把凶了咧？係嘛？你把這了咧？你喊我恁細人啊，有個大哦。有個大無啊？通啊，通龍警察之下呢？有個大無？啊？有個大無啊？𠊎喊咩？𠊎淡薄仔都毋會做爛个人啊！哦，𠊎這無辦法，還無爛鬼个話，係吧？𠊎真正這無兩班還無爛鬼啊！有理啊，講到啊吼。係啊，自家講到恁有理啊，𠊎從毋會講啊。你無見到嚇𠊎。麼个？剛剛罵你擺擺恁有理啊？𠊎從你來垃圾師傅了，係包罵人丟人咩？啊。啊？啊，啥个本事哈？毋係無本事啊？啊，啥个本事哈嘛？無本事啊，麼个本？啊？無像个下巴像樣咯。呢？律師，律師啊，香港律師，你話攏喊佢，啊，佢落堂攏特別核个。啊，律師，律師啊。啊，啥个本事教，無本事教啊，哈。啊？愛做生事就做長長，無做半條路，會恁少理啊，講真真啊。啊？北京啊，北京，你保證有苦，你都敢用頭去北京？無去，無去。你保證敢用頭去呢？北京，北京，北京，北京啊！北京到你很水啊！啊？北京你無見到山水，因為麼个？你做隻男子人呢，食飽麻煩婦人呢，罵到他毋得啊。北京，啊？你把到个兜晒妹子，無爺無哀咪，無兄弟姊妹咪，幾擺？無去，啊？啊。Apalagi講Santo Agung買𠊎這兜个話，買𠊎手機个樣啊，有見到，啊，這無別位啊，Santo Agung買𠊎。該Tampalak去，還分人買啊？𠊎係無問題分人買个咯。啊？無見到啦。啊？你乜意思Thomas Agung，kaset lama，意思講老擺樣形，意思老片啊，來，老轉樣形。你乜毋會看佢啊？啊，電視啊，𠊎毋會看啊。Thomas Agung，啊，kaset lama了啊，意思會打擺樣形，啊。哎，嘿，老娘分你拉高，啊，為啥要用白金啊？你啊，像係講你拉高咯啊？啊？你係講你拉高麼个？做生事。啊，像你別講啦，你，啊，像你，為咗個無見到拍無住啊？啊？啊，像你啊，講袂看，看你哇，哈？你拉高會，嘎零嘎零个啦。啊？你啊，講袂看過啊？啊？啊？你啊，講看過，𠊎人兩班人敢敢講，叫啥个啊？啊？該你阿公乜可能定个啊？你阿公乜，該乜可能，你有你阿公乜可能定到个啊？啊？哎，𠊎，你拉高無得無定啊？啊？講，你定無啊？定kan？啊，你拉高有東西無東西先啊？啊？有東西無先啊？啊，該毋會亂採搣人，講實在毋會亂採搣人啊。你記得，記得，𠊎無欺負曉个人，𠊎也無講看衰人。啊，𠊎也無不知人啊。𠊎也無欺負人啊。你知毋知啊？自家看麼个路線來行啊？慢有慢路，啊，自家，無慢路無路个，去顧人。講啊，無食，無頭。有無頭啊？慢有慢路咯。你每次到Facebook有買頭那古台沒有？你每次Facebook有買頭那古台啦，你買頭那古台个，哎，你買頭那古台。啊，你買自家頭那古台咩？你隻你啊，哦，所以你隻你啊。北京，無下暗巴拉哎，𠊎做呢。係啊，𠊎緊張做呢。恁樣2558，2558个，啊，嚇大嚇細。𠊎跟你養大人呢，你無嚇𠊎啊？啊？𠊎有攏毋記得个人哦。𠊎攏毋記得个人哦啊！啊，你嚇爛巴啦！哎喲，你毋講有為做該朋友講，你有力氣分人養可以啊。你个壓力咧，就好你。你無理，你按道理講个話咧，朋友啊。你啊，世界上係咩，你同分人弄會賣啊？你記得記得啊，你做人無理，會幫你啊，你弄會賣啊，少少理啊。啊？發呆个，係無啊？你講會講到無理，等於人啊！你講講就這，你講講就恁多會啦，這等於人啊，大家。啊？你講到無理个，麼儕重複呢？係無啊？講到無理个，你講有理个，人家還重複呢？啊？做人做有天理有地理來，啊，人家還重複自家。做人做到無天理無地理，麼儕重複自家講會巴西實了樣个。啊？啊？對毋到啦，天天擦擦啦。麼儕重複呢？係無啊？故所以人个東西咧，毋好講𠊎恁厲害个人咯，𠊎恁強个人咯，𠊎恁厲害个人，tapi打開你大兵个啦，恁少理啊。𠊎淡薄仔係講𠊎恁厲害个人，恁厲害个人，人家，𠊎 selalu biasa。啊？毋使就買啊，係無啊？你叫你在古都買啊，買啊，電子你買啊。Apalagi無見到你真个。呀，講你榴蓮，你乜今日post𠊎乜30步啊買，𠊎乜包隻大紅包分你30步啊。啊，你講，你講佢啲講，佢北京未尋到。啊，啥30步呢？你看現在在comment，不來post𠊎你个。啊，啥30步啊？你乜10張10張哦。𠊎會分你大紅包，像𠊎無見到來啦。大紅包啊，一張大隻大紅包。係啊，𠊎淡薄仔20、30步啊，嘛出喇叭去。哎，紅包大隻啊，有恁大條，𠊎叫大大條來，好啊。有恁大張个，差到恁大張个。啊，就恁大張个時候呢，差到恁大張个。Jadi𠊎包个大紅包分佢，恁會post呢，恁會寫了寫个。啊？post你个飯了，post你个屋了，啊啦，啊，𠊎乜會分佢哦，吼。三十八買大隻个。Jadi dia，佢兜年到年那個意思，每隻大紅包去，強強發啊，好像有你發哦，啊。Ini kita世界樣啦，kita ini no，藍白啦，細報紙樣啊，啊？喊毋好就毋好啊！𠊎係明明叫細報紙嘛咯。啊？𠊎係有隻愛出世个。毋中間咩哦？黃jojo毋係兩班，啊？五百講五百樣啦，你毋愛講我黃jojo你會發達啦，啊？毋係兩班啦，佢講啊，啊？毋係兩班樣jojo啊？黃jojo你基本上白啦講哦，你會發達死，啊？還毋會冒幾百死。啊，你該該去，啊，apalagi𠊎兜三分人吃，jojo jojo，啊，撿人間無簡單頭，啊，membela sepihak應該講吼，像jojo人呢，membela sepihak啊，還係个，jojo呢，佢吹單頭啊，seolah-olah个該頭錯啊，啊。𠊎兩班，佢無搣到人肉誒，無搣到人皮。啊，coba佢搣到人肉，搣到人皮來，看無兩班無？Jojo，𠊎毋係講屌你啊，你恁老人。啊？Coba佢都搣到人皮，搣到人肉來。你分𠊎當巴拉講兩三句，哎呀，你別擺鬼客啊，membela sepihak啊，幫單頭啊，嘴單頭。啊，你別擺鬼客啊。Apalagi，𠊎當巴拉講你拜拜，你看，你罵錢，毋值錢，係吧？朋友啊。𠊎講話都白大，你講到弄𠊎，𠊎當巴拉無所謂啦，無事情，你啦。啊，yang penting𠊎講話當中直个，𠊎無講阿門面來講阿妹啊，你該該。該本日，masalah電子龍上去，masalah咧阿龍个上去，阿龍个講啊騙巴姐𠊎之類，啊，𠊎講佢騙人个藥類咯，騙人个生產類咯。佢問𠊎係南巴尼阿龍个錢係donatur無？啊，毋係，啊，當然認同。哦，阿龍錢係donatur無呐？𠊎問多轉，該無salah。當然佢認同啊。你幫jojo，愛弄幾個啊？你幫人呢？莫隨便睇哦。幫jojo，𠊎講話咧，佢咧。呀，你老人呢？莫隨便睇哦。啊，無𠊎間十八啦，毋會弄，毋會得罪你。𠊎看你會咧，seolah-olah咧，你最有bijak个，最bijak、最pintar个咧，在這media sosial裡，你幫jojo咧，最bijak啊，最pintar个。𠊎講話中直來，你可以atur𠊎，可以atur你，怎麼啦？ 𠊎問轉來kan無salah。你兜儕可以問𠊎，𠊎毋可以問你。Kalau你準備過忒，你準備了，這係你賭忒，這係佢等班个人啊。你無，恁樣無本事𠊎啊。係無啦？佢會答𠊎，答答上等你該度拿得無用啊？該度，六七萬同你个同樣講啊？啊？你該度拿得無啦？你可以用問𠊎啊？分𠊎倒轉啊，balik，balik倒轉，該分佢拗毋知个係。所以做人朋友間呢，毋好自家做人忒分佢啫。啊，做人毋好隨單頭。啊，你兜愛罵，愛罵玉妹姐，愛罵你幫你个个，你罵个不忒，𠊎恁害，𠊎恁害了呀，你兜正毋會罵佢。啊，會啦，該叫馬龍啦。啊，生意毋會騙出啊，賣豬肉騙出，台灣騙出啊。你兜komentar賣幾擺，還看毋出恁樣个，台灣賣豬肉恁樣用看騙鐳啊。啊？都賣騙豬肉是啊？對啊。講幾擺了，你怎麼毋記得？而且佢企出來講真，真正个話，係啊，有無？有个證據無？該目的也毋會燒出來，讓學生人騙出。有馬龍。啊，爸爸，你記袂咯？啊？愛一隻真濟，莫亂嘴講啊！從來都係哦。人講大人大人个哦。所以Tampalak乜分人講啊咧。你兜係拉人哎，溫頭你無拉人，使有幾年了啊？你大尾馬了啊，下巴中了啊，你愛拉人Tampalak啊？還有妹交往啊，你買啥？你阿妹啊？啊，潑你手中啊，大尾馬。你買啥你知啦？𠊎潑你手中啊！𠊎裝若飯啊！𠊎會無用對你講啊！你罵人，自家死別，隨便面講話啊！恁樣，苗龍打落來，𠊎打落去，玉妹打落去，花姐打落去，樣對大尾馬，你話中咧，你該叻人个講麼个幾擺？做恁樣衫褲，樣海水了，你个个，啊？你做人啊？你个豬狗樣哦！做人呢，毋好有人家豬狗樣啊！該都配會死啊，會死个，有血壓啊吼，有包心啊咧，會強个病痛啊！你有包心了啊？還做人難擺。你有人要搬落醫院隔離啊？你還要搬再落醫院隔離哦？你兜講人哈哈笑，分𠊎Tampalak掉落，了你毋會掉落个啊？禮拜幾日？你請人該請人，請幾擺啊？ 𠊎早上在樣子從你上班上班啊，你喊人家喊人家叫麼咯？呀，你喊人家喊人啊。你老人家講無規無矩，分𠊎樣樣出名啊！你聽真真，還講無規無矩个啦，呀，做人毋忠直个，𠊎擔保啊，一樣出名。對無啦？驚到，毋敢出哦，無顧啊到，啊，半隻禮拜就用對位去哦，佢兩姊妹親哦，沙羅巴巴个位哦，啊，空啊都空窿哦，空一面紙个苗咯。應該點位啊？你兜目珠係毋會拍啦？你兜目珠會拍無啦？我咪講，苗窿佢無乜嘢啊？啊，上次來咪講你咯。啊？又無乜嘢啊？講，呀，毋敢講你啦，幾擺啊，再啊，不講啊。你曉得無啦？會講啊，再講無啦？我說你做人呢，無所謂呀，所謂大啦。啊？無所謂呀，所謂大啦，做人啦。哎，突然之間看到你了。我應該恁老實个人，來追來追哦，恁樣个老實人，啊？自家講啥毋對，莫講毋對，啊？有所以用啊不掉對，所以我你轉巴拉沒罵人呢，佢話也罵人呢，聽大了，完全聽毋得了。Tapi𠊎無從無見到，很糟糕。呀，每日幾百公坐坐江龍這個公公票，𠊎摎巴拉有人是有理由个，沒有掉無理由个。𠊎就出來無見到咧，都嘛才很糟糕。呀，較糟糕个啊，用較糟糕个咧。佢就答應看報紙，啊，罵人嘛，罵了無接咧。該一般人都講，毋會話，biasa話，罵人就惹咩都biasa話。該一般人咧，還真知咧，啊，去Bandung个老伯咩啦，還真知个，啊，佢按上大公嘛該，啊，哈，Bandung老伯咩是非嘛，是吧？啊，你大隻啊，你大隻Bandung呢？Pasti咧老人家無會記啊。啊？這老人無規矩啊，Bandung老伯咩真啊。Nenek个啦。無擺了緊嘛。Santo Agung pun nyabu ya. 你沒有家己買啊，啊？問最時啊，𠊎買毋買啊？我咪先你講。啊？你老人家打理身體了，打理你孫啊，啊，打理你家庭，打理你細個，打理你愛打理好多。啊？你別個做个comment到，你講幾萬咯？你就你咯。兩生，呀，兩生也愛做先生，打電話之中出了鬼用。兩生也把做先生教書用。Tapi，兩隻細個有鬼用。一直個有人。你像𠊎講，你用會比無呢？啊，毋比kan？啊，makanya tadi mau講嘅。每个komentar多。你就會分擔巴拉險啊，哎呀，恁做得落你知咯。啊，講你教主恁久，tapi係這個時辰，可能社會，社社跳。你講个老人，講个老人啊，你講人家，你打電話無吼？喂。啊？係麼个啊？Terbuka。講話个東西來，跟住，𠊎講話有一個，𠊎人家講話个東西來，自家講話了，毋好，挷挷白白啊，挷挷白白，你聽。哦，挷來挷去，白來白去，你聽啦，騙來騙去。你這komentar麼个麼个咧，𠊎知就咯，後擺𠊎知就咧，做麼个人巴拉干咩說人，啊，看佢komentar就係本事無，啊，毋係𠊎做人無，無經經係人巴拉人，用半生無个，啊，無人使說人來个玩。等𠊎說人呢，哈啦。無咯，自家上人來个講話啊，沙沙難難，沙沙難難，做啦，啦，自家對个。啊？反對人啊啦。呀，講話有一個，哎，後年時間無看電視，無手機，無分人講，呀，全無打理人，自家過啥過啥，該細個，無八無扣，把你好開，都市報，自家當啥个，毋係別人个，係吧？啊，千人傳落來，佢都最強个。啊，半隻出，會打理人生死，風過林有吹過。你做恁樣嘛？做人新聞記者，做人新聞記者，又會貪會，還有基本个，還有49啊，台灣，毋係49自家講唱歌个啊，識唱歌啊，咱行人，打自家唱名啊，打死你病啊。Ya, tampalak無靚，無靚嘛，無食鐳啊，kawan。啊，無靚無靚，無食鐳啊，哎，靚鐳哦，原來你个个嘛，毋係。你咩啊？啊，tampalak毋係。𠊎看到毋對人啊，用用說。毋聽都毋聽，啊，比自家毋對个，啊，毋係講自家恁老人吼，自家老到了，老到了，會留分子孫，好過日，啊，留分自家个子孫啊，子女子孫好過日啊，啊，心臼，心臼兩等好過日啊，毋係你別個都講是非，來打理人个閒事。其實佢兜咯，𠊎毋係講別人咯，𠊎講這背肚有落來。你笑台北嘛，你袂笑，你莫講tampalak樣講這話。台北嘛？啊？我該隻，該隻咧？你打理人閒錢啊？你打理人屋口啊，較暗暝啊，春秋無吼？細個平安無？出門做事間節平安無？佢都係香。啊？每日落下背，日日个日日，該講人，拉邊來講人。Buat apa？傳到麼个擺？你傳到分人鬧啊？啊？傳到分人鬧啊？啊？自家老衰死了啊！你本來後生人打死過小李哦。你講你一隻老人家，講个話，對天對地毋到，你會走去走啊？你講，𠊎毋係講罵老人啊，咱怕人問到啊。𠊎也袂老，kawan。啊？𠊎也袂老。Tapi做大人呢，愛記得你。啊？𠊎也袂老人。Tapi該做大人呢，愛記得你哦。𠊎無下背，毋係識到處理人个事情。講壞人呢，𠊎無打分吾倈，打分吾妹，打分吾孫，你都還離開比較啊？啊，所以啦，老本人家比你就係講，哇，阿妹有對哦，毋係Facebook都講壞話哦，打你人還死哦，啊，細個啦啊，心臼浪等看難分你啊，啊。吾爸老對哦，做人老對哦，吾倈看難分你，吾細個看難分你，因為你在講是非，你應該笑你哦，真的。啊，自家暗寒了，莫講自家細個讀書。係分到古阿爸無留分讀書咧，留分細個讀書啊。問个先生做麼个，打分自家細個吼。你在香港平安無？台灣平安無？啊？你在澳洲平安無？日本平安無？那哦，古阿爸咩？你話到古阿爸都講是非。啊，還講明白人嘛無講。你做麼人來？你來記得到啊？到你心臼分得到，你攏分得到。你像該張巴拉講，會燒高啊，還係个？𠊎就會毋會燒高啊，係，你都過老大人，本來張巴拉用把邊小你毋會啊。啊，像𠊎講話毋會無規無矩啊，毋會對你老人家燒高啊啦。哎，講無見到是鋪馬條命咩？啊？啊？啊，張巴拉鋪馬條命咩？𠊎敢毋會講壞話，毋會講燒高話。咋講呢？你有上恁強，恁厲害。啊？講呢，你無上恁有，tapi用做裝飾。Mana bagus？樣會咯。啊？啊，古早時細個上，自家做電影个咧，朋友講。啊，自家會做人个細個啊，老人怕搞下背，毋係講無搞。看Facebook可以，看人像燒像哦，itu biasa。可以，tapi毋拿komentar啊，毋拿按，毋想不件事情，啊。你想不件事情，分人家下開嘴罵，自家做細個煞無意思。啊，還有罵。哎好，你會叫來komentar，還小禮樣啊？係無你分人家post無樣啊？啊，係無嘛，係你分人家post無？你打你人生世啊？係無愛有吧？你會用到Facebook搞了，改人像燒像拗，還小禮。恁樣个。啊，自家食沙律，做生事。毋會尋是非，真个毋會尋是非，係是非人，真个人尋是非，愛記得記得。打到會講人人，真會講人，係毋會講人人呢？去放心，樂園啊，打南，種菜，會辣，佢正經有行。啊？佢正經有行，佢正經無出落汗。啊？今日拿到下背，哎喲，醫生好用命呢。啊？記得記得哦，𠊎講話，你就會無理由會糟糕啊。給你个老人家比比，𠊎個老大哥，老大歲數啊，你个。𠊎就會，毋會啊，恁樣毋會啊，𠊎無打分𠊎倈，打分𠊎妹啊，打分𠊎心臼，打分𠊎孫，打分𠊎郎。當𠊎有過，打了𠊎細寶讀書，做麼个功課，白做麼个，問个先生。啊，該電子廟啊，攏拿錢，自家selalu成个電子啊。該電子嘛啦，廟啊，攏拿錢，該咪蛤蟆撈佢講。佢敢不捌，你咪成佢不捌啊。佢敢Facebook都不，佢本身就成佢啊。呀，佢都毋知小李个面皮本都頂哪个。佢面皮本都頂哪个啦。可以拿照鏡啊，佢面皮啊，本都頂哪个。𠊎講人你就理kawan。𠊎毋係講人講無理个。你就鬧𠊎，𠊎感謝你。你就suka𠊎，𠊎也感謝你。啊？你就鬧tambah啦，tambah感謝你。𠊎人恁biasa个。𠊎人恁biasa个人啊。𠊎習慣𠊎恁樣个嘛，𠊎反正自信，𠊎自信tapi𠊎毋會講罵人、欺負人、難為人个。啊，大家想講啊，啊，大家晚安咯，啊，最好大家照顧身體。啊，你都喊來上水，從這，好，毋會分細婆鬧，毋會分自家細婆鬧，毋會分自家親戚鬧。呀，毋會分自家細婆鬧，毋會分自家親戚鬧，你毋會搞恁多事情咯吼，大家吼，到自家毋會分自家个姊妹親戚講。啊？毋會分自家个朋友講。都無打理你上世吼。啊，tambah啦上世，tambah啦會處理。記得記得啊。你講𠊎也無你有啥幫𠊎。呀，你記得記得咯。𠊎tambah啦講無記得咯，哈。𠊎無人幫𠊎。明白啦？𠊎無講用北京，北京，北京，北京个。𠊎就講，𠊎做麼个呢？啊，做麼个？𠊎中意个啦。係嘛咯？𠊎無講用北京，北京个。你該聽下咯，𠊎tambah啦無合人幫，該話到tambah啦，你講，同了細講價細了，該恁少你啊，係吧？謝謝無淡薄吼，10點11點哦，好好你兜照顧身體啊，人生最重要平安吼，發財个命，毋甘願人，人愛，佢會買無家，佢會買無多撇啊，佢會買屋啊，佢都該把握。啊，佢用麼个鐳來个，該个客，佢會騙人，警察會捉，佢會騙人呢，會後幫佢惡，最惡佢會當。記得記得啦，你知啦，佢騙人，最惡佢會當，佢會幫出來个鐳，警察會處理，毋係自家還能處理。啊？佢幫出來，偷來个鐳，也生事。自家毋使要會講你啊。𠊎會做賊，警察會捉𠊎咯，恁樣。𠊎會騙人，警察會處理𠊎咯。毋係要喊人啊。你曉得啊？啊，講話，𠊎會做罪惡，上天會做，會罰𠊎。毋係你用喊起來用救𠊎，毋使要。天會做，會罰𠊎啊。啊？𠊎講來啊，大家啊，啊，我說你在做人，當常常會講話啊，無無攏攏是講話。早到毋會分人鬧，點點啊，樣啊，兩看中。因為呢，講是就講上頭人來哇，看小生活，啉酒了，毋知講。毋知講啊，啊，過啥大理，過啥該門口，坐坐傍買菜了，記得記得。啊，到這位止哦。